సో గైస్ పెద్ద ఆఫర్ జేకే కలెక్షన్ అని ఒక మేళా లాంటిది జరుగుతుంది. సో గైస్ మీకు 89 రూపీస్ కే బట్టలు అనేది వస్తున్నాయి. సో గైస్ 89 రూపీస్ కి టీ షర్ట్స్ వస్తున్నాయి. అండ్ గైస్ ఇది 11, 12, 13, 14, 15th రోజే ఉంటది. సో కేవలం 89 రూపీస్. సో గైస్ ఇంకోటి వచ్చేసి మీకు జాకెట్స్ అనేది యూపీఐ అన్ని జాకెట్స్ కొత్త అన్ని మీకు ఎంత అన్న ప్రైస్ చెప్పి 299 కి అన్ని బ్రాండెడ్ జాకెట్స్. అండ్ దీంతో పాటు వచ్చేసి 399 రూపీస్ మాత్రమే జీన్స్ అయినా. సో అన్ని బ్రాండెడ్ బ్యాగీ ప్యాంట్స్ అండ్ మీకు కార్గో ఎట్లాంటివి కావాలి అన్ని బ్రాండెడ్ అన్నమాట. సో ఇది వచ్చేసి నేను చెప్పినా కదా 5 days మీలా మర్చిపోవచ్చు. అండ్ చిన్న పిల్లల బట్టలు మాత్రం అన్న ఇట్లా కేజీయా కేజీ ఎంత 999 కి కేజీ ఏమైనా తీసుకోవచ్చు. టీ షర్ట్స్ కిడ్స్ ఏమైనా తీసుకోవచ్చు. కేజీ 999 అన్న. మన చిన్నపిల్లల బట్టలు కొన్ని పోతుంటే 400 నుంచి 500 రూపాయలు అంటారు. అదే మనం కేజీ హిసాబ్తో తీసుకుంటే ఎన్నో బట్టలు అనేది కూడా తీసుకోవచ్చు. ఇది ప్రతి మేళా అనేది ఎట్లా సక్సెస్ అవుతుంది అంటే మీరు ఇక్కడ పబ్లిక్ చూడొచ్చు ఎంతమంది వస్తారు ఏంటనేది. సో గైస్ అమీర్పేట్ పిల్లర్ నంబర్ 1077 కమ్మ సంఘం ఫంక్షన్ హాల్ లోపల. సో గైస్ మెగా సేల్ అన్నమాట. సో లేడీ చేయకండి, జల్దీ జాయిన్.